ఓకే, ఇది కొత్త ప్రోడక్ట్ ఏం కాదు. ఆల్రెడీ నా దగ్గర ఉండే ఈ 402 ఎయిర్డోప్స్ ఇది కూడా. కాకపోతే ఏంటంటే రీసెంట్గా అది లెఫ్ట్ సైడ్ ఇయర్ బడ్ పనిచేయలేదు, అందుకని నేను దాన్ని వారంటీ క్లెయిమ్కి ఇవ్వడం జరిగింది. లెఫ్ట్ సైడ్ ఇయర్ బడ్ పనిచేయడం మానేసిన వెంటనే నేను చాలాసార్లు ట్రై చేశాను పేర్ చేయడానికి, అది వర్కౌట్ కాలేదు. @imaginemarketingindia.com ఉంది కదా, దీనికి నేను మెయిల్ చేయడం జరిగింది. సో ఇక్కడ నేను రాసింది ఏంటంటే, రెస్పెక్టెడ్ సార్ మేడం, I purchased both 402 Airdopes on January 19 this year. Suddenly left earbud stopped working yesterday. I like to claim warranty because I love this product much. I attached invoice in this mail for your reference అని చెప్పి నేను వాళ్ళకి మెయిల్ రాసి జస్ట్ ఇన్వాయిస్ని అటాచ్ చేయడం జరిగింది, అంతే. ఇంకేం లేదు. ఇంకా ప్రాసెస్ మొత్తం మనం సైలెంట్గా ఉండడమే. వాళ్ళే దాన్ని కన్ఫర్మ్ చేసుకున్నారు. తర్వాత కొరియర్ పార్ట్నర్ ఎక్స్ప్రెస్ బీస్ ఉంది, దాని నుంచి ఒకరు వచ్చారు, నేను వాళ్ళకి ప్రోడక్ట్ అందజేయడం జరిగింది. సో పెద్ద ప్రాసెస్ ఏం లేదు. ఒకవేళ మీ దగ్గర బోట్ హెడ్సెట్ కానీ బోట్ రిలేటెడ్ ప్రోడక్ట్స్ ఏమైనా ఉన్నా కానీ వీళ్ళేమి రిపేర్లు ఇలాంటివన్నీ ఏం పెట్టుకోరండి. కేవలం జస్ట్ రీప్లేస్ అనమాట. ప్రోడక్ట్ తీసేసుకుంటారు, ప్రోడక్ట్ మీకు ఇచ్చేస్తారనమాట. సో అది మీకు చాలా కన్వీనియంట్గా ఉంటుంది. జస్ట్ మీరు ఏం చేయాలంటే info@imaginemarketindia.com అని చెప్పి ఒక మెయిల్ ఉంటుంది. సో దానికి మెయిల్ చేయండి, మీ ఇన్వాయిస్ని అటాచ్ చేయండి. నేను ఇందాక చూపించాను కదా, అదేవిధంగా మీరు మెయిల్ టైప్ చేసి ఒక ఇన్వాయిస్ని మీరు అటాచ్ చేసి వాళ్ళకి పంపించారంటే సరిపోతుందన్నమాట. అది మీకు ఇంకా ప్లస్ అవుతుంది. అంటే ఇది పెద్ద ప్రాసెస్గా మీకు అనిపించదు కూడా, చాలా సింపుల్ ప్రాసెస్. కొత్త ప్రోడక్ట్ చేతికి వచ్చేసింది, అంతే కదా, వాడినంతకాలం వాడతాం. సో అట్లా అనమాట. మీకు ఏదైనా డౌట్ ఉంటే మాత్రం కామెంట్ సెక్షన్లో అడగడానికి ట్రై చేయండి, నేను ఖచ్చితంగా రిప్లై అయితే ఇస్తాను. ఓకే, థ్యాంక్ యూ వెరీ మచ్.